పడి చనిపోవడం జరిగింది. ఈరోజు విధి నిర్వహణలో జరిగిన సుజాత కుటుంబానికి ఎటువంటి ఉద్యోగ భద్రత కానీ ప్రమాద బీమా కానీ ఎలాంటిది లేదు. 20 ఏళ్ళు సర్వీస్ చేస్తే ఈరోజు శవాన్ని మేము ఇంటికి పంపించే పరిస్థితి వచ్చింది. పుట్టి శవంతో 20 ఏళ్ళు గవర్నమెంట్కు ప్రజలకు చేసిన సేవకు ఈరోజు శవాన్ని ఇంటికి పంపిస్తున్నామంటే ఇది కేంద్ర రాష్ట్ర ప్రభుత్వాలు కూడా దీన్ని స్పందించాలి. కాంట్రాక్టులో ఎంత వెట్టి చాకిరీ చేయిస్తూ ఈరోజు శవాలను ఇంటికి పంపించే ఉద్యోగాలు మాకు ఇచ్చారు. పర్మనెంట్ ఉద్యోగాలు కూడా కాదు, ఈ కాంట్రాక్ట్ వ్యవస్థలో ఉంది. ఇన్ని రకాలుగా 20 సంవత్సరాలు మా జీవితం అంతా దారపోసి గవర్నమెంట్కు ప్రజలకు సేవ చేసేందుకు ఈరోజు శవము డెడ్ బాడీ మేము ఇంటికి పంపుతున్నాము. అటువంటిది ఇంకా కూడా ఈ గవర్నమెంట్ స్పందించకపోతే రానున్న కాలంలో ఎవరికి ఏ రకమైన పరిస్థితులు ఉన్నాయో ఇప్పుడే మానసిక ఆందోళనలో చాలా మంది చాలా రోగాలతో రోడ్డు ప్రమాదాలతో చనిపోతున్నారు. ఏఎన్ఎంలు అంటే ఒక్క దగ్గర కూర్చొని చేసే ఉద్యోగం కాదు, వీధి వీధికి గల్లి గల్లికి ఊరు ఊరుకు తిరిగి వ్యాక్సినేషన్ పిల్లలది కరోనా టైంలో